লন্ডন তনে আইছইন, আমেরিকা তনে আইছইন, বা অনেক বালা কাম করইন, কিন্তু London, America, Canada, Italy, France, Sweden, Spain, Portugal সহ বিভিন্ন দেশো যারা যাইতে আগ্রহী বা ইতিমধ্যে যারা যাওয়ার সকল প্রস্তুতি নিছইনগি, তারার লাগি এই ভিডিওটা দিবা। এবং যারা সফটওয়্যারর কাম করছইন, বিশেষ করিয়া হার্ডওয়্যারর কুনু কাম করছইন না, হার্ড ওয়ার্ক যারা করছইন না, হয়তো আমি হার্ডওয়্যারর কাম করছি, হার্ড ওয়ার্ক যারা করছইন না, আপনারা তারারে একটু মেনশন দিবা বা তারার লাগি ভিডিওটা একটু পৌঁছাইয়া দিবা। ইতালির ফ্লোরেন্স শহর তনে আমি সৈয়দ শাহেদ আলী। যারা আমরা প্রবাসো আওয়ার লাগি পাগল, ইউরোপো আওয়ার লাগি পাগল, আমি তারার উদ্দেশ্যে এবং তারারে একটু আপনারা পৌঁছাইয়া দিবা আমার কথাগুলা। আমার জীবনে হয়তো আমি অনেক কষ্টর কাম করছি না, যেটার কারণে আমি আসার সময় আমার সহধর্মিণী এবং আমার আম্মা অনেকটা পস্তাইছইন যে বিশেষ করিয়া আমি বড় ধরনর বাড়ি কুনু কাম করছি না, কিন্তু এই দেশো আইয়া করতাম পারমুনি। আমি তারারে কথা দিছলাম যে হয়তো আমি বাড়ি কাম করতাম পারমু, আমার কামর লাগি তারা চিন্তা করতা না। কিন্তু আসলে আঙ্গাজর নাম কিরিমিরি যেটা, আপনারা দেখবা, আমি যখন একটা কামো যাই, তখন মনো করইন সকাল 8টার সময় গেছলাম, গিয়া 2 দিন করার পরে আমারে ইখান তনে একরকম বিদায় দিলাইছে। এরপরে যখন আমার ছোট বইনর জামাইয়ে আমার লাগি একটা কাম দেখছইন, আমি মনে মনে ভাবলাম যেহেতু আমি একটা কাম পাইছি, আমি কামটা ধরিয়া রাখতে অইবো। ইতালিত আওয়ার পরে 2 মাসর ভিতরে হয়তো আমি দুইটা কাম করতাম, কিন্তু একটা কাম করার পরে আরেকটা কাম যখন আমি পাইছি, এই কামটাত দেখা গেছে প্রথমে কাম করাত গিয়া মালিকে 6 ঘন্টা বাদে রেজাল্ট দিছে আমার ছোট বইনর জামাইরটাইন যে ভাষার দিক দিয়া আমি অইলাম জিরো। বাট সন্ধ্যার পরে ডিসিশন নিবো আমারে রাখবো নি না রাখতো নায়। যাই হোক, সন্ধ্যার পরে কাজর দিক দিয়া কইছে হয়তো লাগের কাজর দিক দিয়া হিরো, আপাতত কাজ করতো পারবো। তে এই কাজর দিক দিয়া আমি কিন্তু জিরো নায়, মনো করইন 50 আছলাম বালা। কিন্তু আমি ইনো আঙ্গাজর নাম কিরিমিরি দেখাইয়া আমি হিরো সাজাত গেছি। যেখানো মনো করইন চাউলর বস্তা একটা তুল দিলে অয়, ইখানো আমি চাউলর বস্তা তিনটা তুল দিছি, বুঝছইন নি? অর্থাৎ দেখাইছি আমার শক্তি আছে শরীলো, কিন্তু এই শক্তিটা আমার আছে না, ইটা অইলো আঙ্গাজর নাম কিরিমিরি। যেখানো মনো করইন আমি 30 কেজি, 35 কেজি মাল লইলে আমার কাছে হয়তো অনেকটা কষ্ট অয়, সেই জায়গাত যখন আমি মনো করউক্কা 40-50 কেজি লইছি, তখন গিয়া তো মনো করইন আঙ্গাজর নাম কিরিমিরি। মালিকে দেখছে যে আমার শরীলো শক্তি আছে, দেখতে মোটামুটিভাবে আল্লায় একটু বালা দিছে, যাই হোক, তারে দিয়া কাজ অইবো। 2 মাস চলের আমি কাম করতাম। আমি সকল ভাই অকলরে কথাগুলা কইরাম, মনর কথাগুলা যদি বালা লাগিয়া থাকে, আপনার বন্ধু বান্ধবরে, এরারে আপনারা মেনশন দিবা যেরা প্রবাসো আইতা। আমি কিন্তু এত হার্ড ওয়ার্ক করছি না, কিন্তু এই দেশো আওয়ার পরে হার্ড ওয়ার্ক করতাম। আপনারারে একটু দেখাই আমি, আমার এই হাতটা যখন আমি আল্লাহু আকবার কইয়া সজিদাত যাই, তখন কিন্তু পেইন করে, প্রচুর পেইন করে এই গাথাটাত। অর্থাৎ এটা অইলো গিয়া প্রবলেমটা অইলো আঙ্গাজর নাম কিরিমিরি। উন্নত দেশো আমরার বাংলাদেশি গেছইন, প্রথম অবস্থায় অনেকটা কষ্ট করছইন। আমরা হয়তো রেমিটেন্স যোদ্ধা, রেমিটেন্স যোদ্ধা, আসলে যারাই প্রথম অবস্থায় গেছইন, এরা অনেকটা কষ্ট করছইন। হয়তো তারার সকল কষ্টগুলা হয়তো আজকে আমি স্মরণ করতাম। আমি সকল প্রবাসীর উদ্দেশ্যে আপনারার কাছে দোয়া চাইমু, আপনারা শুধু খালি রেমিটেন্স যোদ্ধা কইয়া তারারে সম্মান দিবা না। তারার যে কষ্টগুলা, এই কষ্টর কারণে হাজার হাজার টেকা বা লক্ষ লক্ষ টেকা বাংলাদেশো যায়। আমিও হয়তো হাজার হাজার টেকা বা লক্ষ লক্ষ টেকা হয়তো ভবিষ্যতে রুজি করতাম পারি, প্লাস দেশো পাঠাইতাম পারি, দেশর একজন রেমিটেন্স যোদ্ধা অইতাম পারি। কিন্তু এই দেশো যারা কষ্ট করইন, তারা সবাইরে আপনারা অবশ্যই তারা সবার লাগি দোয়া করবা।